นี่ล่ะคุณผู้ชม เอฟซี มื้อนี้ผมมากินก๋วยเตี๋ยวอยู่ร้านเจ๊กเลียบ ร้านเจ๊กเลียบเด้อ อยู่แถวรถไฟอุทุมพรพิสัยพี่น้อง ร้านเพิ่นก็ อู้ย เป็นบรรยากาศโบราณโบราณเนี่ยนะครับ พิเศษธรรมดา โอ้ ขายแพงกับ 80 บาท แต่ว่ามันแซ่บเพิ่นว่า มันแซ่บก็เลย คนก็เลยมากินอยู่ใกล้นี่แหละครับพี่น้อง นี่อยู่ใกล้สถานีรถไฟ ธรรมดา มากินเองเนี่ยมึง นักเลงพอ ร้านเพิ่น เพิ่นคนมาเบิดมื้อ คนมาทั้งวันเลยนะครับ เพิ่นเปิดขายตั้งแต่เช้าๆ พี่น้อง ขายตั้งแต่ยามมื้อเช้าๆ ปิดตอนใด ปิดตอนที่ของหมด เนี่ย ของเบิดเพิ่นก็เซาขายเลยเนาะ ถ้ามีโอกาสก็มากินก๋วยเตี๋ยว ร้านก๋วยเตี๋ยวเนี่ยเป็นจั่งซี้ ตรงข้ามร้านก๋วยเตี๋ยวเพิ่นก็สิเป็นร้านขายแหนม นี่ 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 ร้านขายแหนม นี่เขาก็สั่งมาหลายถ้วย ก่อนสิกินก็เส้นอืดก่อนพี่น้องเอ้ย เพราะว่าเฮาถ่ายรูปก่อน นี่นะ มีน้ำธรรมดา โอ้ สุดยอด สุดยอด อ่ะ มากินกันพี่น้องเอ้ย